గీతా కిచెన్. ఈరోజు మనము చికెన్ కుర్మా తయారు చేస్తాం. దానికి కావాల్సిన పదార్థాలు: చికెన్ 400 గ్రామ్స్ చికెన్ తీసుకున్నాను, 1 ఉల్లిపాయ సన్నగా తరిగి పెట్టుకోవాలి, 2 స్పూన్స్ కారము, 3 స్పూన్స్ ఆయిల్, 1/2 టేబుల్ స్పూన్ పసుపు, 1.5 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 2 స్పూన్స్ సాల్ట్, కొద్దిగా కొత్తిమీర, 1 టేబుల్ స్పూన్ ధనియాల పొడి, 1/2 టేబుల్ స్పూన్ గరం మసాలా పౌడర్, ఒక ఉల్లిపాయ సన్నగా కట్ చేసి కొంచెం నూనె పోసి వేయించి పెట్టుకోవాలి, బిర్యానీ ఆకు 1, దాల్చిన చెక్క 2 ఇలాచీలు, కొంచెం సాజీరా, 4 లవంగాలు, 5-6 మిరియాలు, మళ్ళీ వేయించి పెట్టుకున్న జీలకర్ర 1/2 టేబుల్ స్పూన్, 2 టేబుల్ స్పూన్స్ కొబ్బరి పొడి, ఇది కూడా వేయించి పెట్టుకున్నాను, 1 టేబుల్ స్పూన్ గసగసాలు, ఇది వేయించి పెట్టుకున్నాను, 6 బాదం పప్పులు, కర్బూజా గింజలు, జీడిపప్పు ఒక 10. ముందు వీటన్నిటిని కర్రీలోకి పేస్ట్ చేసి పెట్టుకుందాం. ఇలా కొన్ని వాటర్ వేసి పేస్ట్ చేసి పెట్టుకోవాలి. స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకుందాం. దీంట్లో ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడైంది, ఉల్లిపాయ ముక్కలు వేసుకుందాం. వేసుకొని కలుపుకోవాలి. ఉల్లిపాయలు వేగిపోయినాయి. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని కలుపుకోవాలి. పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. పసుపు వేసుకొని కలుపుకోవాలి. ఇప్పుడు చికెన్ ముక్కలు వేసుకొని కలుపుకుందాం. ఇప్పుడు దీంట్లో సాల్ట్ వేసుకుందాం. కూరకు సరిపడా సాల్ట్ వేసుకోవాలి. సాల్ట్ వేసుకొని కలుపుకోవాలి. తర్వాత కారం కూడా వేసుకోవాలి. 2 స్పూన్స్ కారం, ఉప్పు కారం ముక్కలకు మంచిగా పట్టేటట్టు కలుపుకోవాలి. బాగా కలిపిన తర్వాత మీడియం ఫ్లేమ్ పెట్టుకొని ఆయిల్ పైకి తేలే వరకు ఆయిల్లో ఉడికించుకోవాలి ముక్కలు. ముక్కల నుంచి ఆయిల్ పైకి తేలుతుంది. ఇప్పుడు వాటర్ వేసుకుందాం. 1/2 గ్లాస్ వాటర్ వేసుకొని కలుపుకోవాలి. ఇప్పుడు ఒక 5 నిమిషాలు మూత పెడదాం. 5 నిమిషాలు అవుతుంది. మూత తీస్తాం.
మనం పట్టుకునే పేస్ట్ చేసుకొని కలుపుకోవాలి. మిక్సీ పెట్టిన పేస్ట్ వేసుకొని మొత్తం కలుపుకోవాలి. ఇప్పుడు ఇంకో 5 నిమిషాలు మూత పెట్టి పెడదాం. 5 నిమిషాలు అయిపోయింది. గరం మసాలా పౌడరు, ధనియాల పౌడర్ వేసుకొని కలుపుకోవాలి. వన్ స్పూన్ నిమ్మకాయ రసం ఇది కూడా వేసుకోవాలి. ఇప్పుడు కొత్తిమీర చల్లుకొని స్టవ్ ఆఫ్ చేసేస్తాం. కర్రీని డిష్ అవుట్ చేసుకుందాం. చికెన్ కుర్మా రెడీ అయింది. డిష్ అవుట్ చేస్తాం. ఈ చికెన్ కుర్మా మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు.